작은 누나? 작은 누나, 작은 누나. 와줘서 고마워. 누나 기다렸어? 기다려줘서 고마워. 누나 기다려줘서 고마워. 귀여워. 누나도 보고 싶었어. 엄마 뭔가 조심해. 뭔가 응. 안 돼.
의자를 치웠대? 자랑했지? 지금 방에 감금당한 표정이야. 얘는 카페 오면은 초코 쉐이크 이런 거 먹어. 잘 되는 거? 너무 예쁘다. 그치? 너무 예뻐. 모습 찍어야 예쁘다. 언니 이거 나오고 찍어줄 수 있어? 아니 이렇게 구운 계란가루. 그치. 그런 걸 하면 진짜 행복한다. 떡볶인데? 이렇게 계란 계속 구운 게 이렇게 삶은 계란을 이렇게. 근데 우리 이미 카레는 완성해놨으니까. 카레? 야 카레 그거 오늘이면 다 먹어. 그런가? 이게 구운 계란.